今天我们要前往芬兰东南部的拉彭兰塔，去朋友老马家的湖边木屋小住几晚。拉彭兰塔距离塞乌林纳有将近200公里，即使路况顺利，车程也需要几个小时。老马的夏季木屋里依旧保留了传统的柴火桑拿房，而森林里的白桦树也一直是芬兰桑拿最好的燃料来源。在芬兰，超市里本来就可以买到现成的桦木柴火，可对于拥有一片森林的老马来说，花钱买木头实在是有些小题大做。桑拿屋里的柴火炉已经有60多年的历史了。劈好的桦木在火炉中点燃，之后还需要加一些油脂含量高的桦树皮。除了树干，白桦树的树枝和树叶还可以做成 Vasta。芬兰人相信，用沾上水的桦树枝拍打身体，可以加速血液循环。是否真的对身体有益，我无从而知。但这样拍拍打打，确实为桑拿增加了一些乐趣。就在身体的水分快要被消耗殆尽的时候，倒上2杯白桦树汁。这种及时补充水分的畅快和满足，才是桑拿最吸引我的地方。Kiitos. Kiitos. Mm. Mm. Koivun mahla kerätään huhti-toukokuussa ja se otetaan koivun rungosta silloin kun mahla alkaa virrata. Koivun mahla ei ole ainoastaan hyvä juoma, vaan sillä voi hoitaa myöskin ihoa eri paikoista. Se tekee oikein hyvää. 这样带着微甜的天然饮料，如果用来煮饭，会是什么味道？老马家没有电饭煲，
只好用汤锅来焖饭。在锅中加入米和桦树汁，再加一点红薯。用汤锅煮饭需要特别注意火候，避免糊锅。水开之后，小火焖煮20分钟。用桦树汁煮出来的米饭看起来并没有什么特别，但吃起来会有一些微微发甜。So tasty. Tämmönen maanantai-illan ateria. “如果运气够好，就能在芬兰的白桦林中找到茶嘎。茶嘎也叫桦树蓉，是一种只在白桦树上生长的真菌。桦树蓉的质地非常坚硬，有时甚至需要斧头或者锯子才能把它取下来。Pakurikääpä, erittäin harvinainen sieni, ja tästä tehdään hyvää teetä. Ja tee on erittäin herkullista. Sanotaan, että se parantaa kaikki taudit. No, only. 可能没有比茶嘎茶更简单的料理了。唯一要做的就是将清理好的桦树蓉放进清水煮沸。煮好的茶嘎茶带着淡淡的木质清香，很柔和的味道。